పాపది బర్త్డే. విష్ చేయండి మీరందరూ, దీవించండి మా పాపని. ఏంటంటే పాప ఇక్కడ ఉండదు, ఫారాన్లో ఉంటుంది. అందుకని చెప్పేసి వాళ్ళు బీద వాళ్ళు ఉంటారు కదా, వాళ్ళకైతే శారీస్ స్వీటు అవన్నీ అయితే వంచినాను. పాప ఇక్కడ లేదు కాబట్టి. ఓకేనా ఫ్రెండ్స్, పాపని అందరు దీవించండి ఫ్రెండ్స్. పాపని దీవించండి, మర్చిపోకండి. హ్యాపీ బర్త్డే రా చిన్న బంగారమా, చిన్న తల్లి, చిన్న తల్లి, బంగారు తల్లి, చిన్నారమ్మా, చిన్న బంగారమా. బాయ్ ఫ్రెండ్స్, దీవించండి మా పాపని, మర్చిపోకండి, అస్సలు మర్చిపోకండి.